끝났고 저희 16기 공연도 마지막 한 곡을 남겨두고 있습니다. 앞에 주신이가 마지막 한 곡 남았을 때 감회가 새롭다라고 했는데 이런 느낌이군요. 저희가 이번에 들려드릴 노래는 로맨틱 펀치의 밤은 짧아 걸어 아가씨야 라는 곡인데요. 제가 이 곡도 이제 같이 불러보고 싶은 부분이 있어요. 이 곡에서 이제 계속해서 걸어요 라는 파트가 나와요. 예를 들어서 오늘 밤엔 걸어요 이 별빛 위를 했는데 여러분들이 걸어요를 같이 해주시면 돼요. 이게 남자분들은 약간 못 푸실 수도 있는데 음은 상관이 전혀 없어요. 그냥 걸어요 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 다 상관없어요. 어떻게 해서 상관없으니까 같이 이 공연 마지막 곡을 즐겨주셨으면 합니다. 아 그리고 저희 드럼다리 확장 공사의 마지막 저희 배사익씨 뭐 느끼시는 거 없으세요? 뭐 느끼시는 거 없으세요? 열심히 준비하셨는데 저희 마지막 드럼은 역사교육학과 18학번 민동준 학우인데요. 이 밤은 짧아 걸어 아가씨야의 중요한 드럼을 쳐주실 분입니다. 자, 말이 길었네요. 다들 준비되셨나요? 해볼까요? 어제의 밤은 어떤 색이었던가 무심코 흘러가니 젖어가네. 우리의 밤은 언제도 짧아서 금세 지나가 버릴 텐데요. 달콤한 한 잔 또 한 잔 천천히 입안에 가득 피어오르는 꽃향기 우리의
저희가 이제 준비한 마지막 곡이 끝났고요. 저희랑 안녕하시는 게 너무 힘들으시죠? 저희가 마지막으로 오늘 구름다리 합창동사를 졸업하는 16기 친구들을 모두 무대에 모시고 한마디씩 하려고 하는데요. 혹시 올라와 주실 수 있나요? 혹시나 아직도 저희 16개를 모르실 친구들이 있을 수도 있어서 빠르게 소개해드릴게요. 역사교육과 18학번 대상이 같은 학과 민동준, 교육학과 18학번 단열이, 역사교육과 18학번 민동준, 교육학과 18학번 단예림, 역사교육과 18학번 이나영, 교육학과 18학번 조광현, 역사교육과 18학번 신유진, 교육학과 18학번 김사라, 국어교육학과 18학번 서한월, 국어교육학과 18학번 백민근, 저는 교육학과 18학번 하성문입니다. 지금부터 마지막으로 이제 한마디씩 하고 싶은 얘기를 하는 시간을 가지려고 하는데요. 너무 잘못했어. 그래서 저희가 한마디씩 하고 싶은 것들을 미리 다 생각을 해놨어요. 그래서 그 가사, 그 노래, 그 말들을 가지고 가사 속에 담아서 마지막 노래를 들려드리려고 합니다. 그래서 저희 모두가 부르는 마지막 노래, 마지막 안녕, 뜨거운 안녕 들려드리겠습니다. 감사합니다. 내가 번잡하죠? 저희 팀업 쪽 마이크 좀 해주실래요? 그리고 저희가 방금 소개를 못 드렸는데 저희 정말 소중한 친구 18학번 교육학과 백은우가 지금 군대 갔어요. 다시 복무하러 가서 여기 함께 하지만 시작해볼까요? 네. 준비됐나요? 네, 선생님. 시작합시다.